ఫ్రెండ్స్ మన ఛానల్ ఫస్ట్ టైం చూస్తున్న ప్రతి ఒక్కరు అయితే సబ్స్క్రైబ్ అయితే చేసుకోండి. అలాగే మీరు కూడా ఏదైనా అమ్మాలనుకుంటే ఇక్కడ స్క్రీన్ మీద కనిపించే వాట్సాప్ నెంబర్కి వాట్సాప్ చేయండి. దాని సంవత్సరం ఫొటోస్ మరియు వీడియో శాంపిల్స్ పంపిస్తే మన ఛానల్లో ఈ విధంగా ప్రకటించడం అయితే జరుగుతుంది. అండి అందరికీ నమస్కారం. ఈరోజు ఈ వీడియోలో మీకోసం మహీంద్రా 575 డిఏ బండి అనేది సెకండ్ హ్యాండ్లో అమ్మడం అయితే జరుగుతుందన్నమాట. ఎవరైతే తీసుకోవాలనుకుంటున్నారో అలాగే ఈ యొక్క లొకేషన్ దగ్గరలో ఉంటున్నారో ఎవరైతే తీసుకోవాలనుకున్నారో ఒకసారి అయితే చెక్ చేసుకోండి. ఎక్కడ మిస్కోకుండా ఫస్ట్ నుంచి లాస్ట్ వరకు అయితే చూడడం వల్ల దీని సంవత్సరం లొకేషన్ ప్రైజ్ మాల్ అనేది తెలుస్తుంది. లొకేషన్ దగ్గరలో ఉన్న వాళ్ళు వెళ్ళి చెక్ చేసుకోవచ్చు అనమాట. ఎక్కడ మిస్కోకుండా ఫస్ట్ నుంచి లాస్ట్ వరకు అయితే చూడండి. దీని సంవత్సరం మొత్తం డీటెయిల్గా అయితే ఈ వీడియోలో అయితే చెప్పడం జరుగుతుంది. ఓకే నా ఫ్రెండ్స్, ఇంకా లేచుకున్న టాపిక్లోకి వెళ్తే మన ఛానల్ ఫస్ట్ నుంచి చూస్తున్న ప్రతి ఒక్కరు అయితే సబ్స్క్రైబ్ అయితే చేసుకోండి. పక్కన కనిపిస్తున్న బెల్ ఐకాన్ కూడా ఆల్ మీద ట్యాప్ చేయండి. అలాగే మీ యొక్క వెహికల్ ఏదైనా సరే అమ్మాలనుకున్న ఇక్కడ స్క్రీన్ మీద కనిపించే వాట్సాప్ నెంబర్కి మీ యొక్క వెహికల్ సంబంధించిన ఫొటోస్ దానికి సంబంధించిన డీటెయిల్స్ పంపిస్తే మన ఛానల్లో ఈ విధంగా ఫ్రీగా వీడియో అనేది చేయడం జరుగుతుందన్నమాట. మీ దగ్గర ఎలాంటి కమిషన్ అయితే తీసుకోకుండా. లేచుకున్న టాపిక్లోకి వెళ్తే మహీంద్రా 575 డిఐ బండి అనమాట. మహీంద్రా 575 డిఐ బండి అంటే దాదాపు మనకి 2018 మోడల్ అనమాట. ఇది వచ్చేసి 2018 అంటే దాదాపు మనకి ఒక 3 సంవత్సరాలు అయితే అవుతుంది. మంచి కండిషన్లో ఉంది, ఎలాంటి ప్రాబ్లమ్స్ అయితే లేవని ఓనర్ అయితే చెప్పడం జరిగింది. దీనికి సంబంధించిన టోటల్ ప్రైస్ వచ్చేసి మనకి 4,90,000 అయితే చెప్పడం జరిగింది అనమాట. 4,90,000 అనేది ఫిక్స్ అమౌంట్ అయితే కాదు. ఎవరైతే లొకేషన్ దగ్గరలో ఉంటారో వాళ్ళైతే వెళ్ళి చెక్ చేసుకొని మీరైతే మాట్లాడుకొని తీసుకోవడానికి అయితే ట్రై చేయండి. చాలా మంది ఈ యొక్క లొకేషన్లో చాలా మంది అయితే అడగడం అయితే జరిగింది అనమాట. లొకేషన్ తెలుసుకొని వెళ్ళి చెక్ చేసుకొని తీసుకోవడానికి అయితే ట్రై చేయండి. దీని సంవత్సరం సింగిల్ బుక్ అయితే రావడం అయితే జరిగింది అనమాట. ఇది సింగిల్ బుక్ అయితే వస్తుంది కాబట్టి ఒకసారి అయితే చెక్ చేసుకోండి. అలాగే దీని సంవత్సరం టోటల్ రీడింగ్ వచ్చేసి 2,433 గంటలు అయితే తిరిగింది అనమాట. 2,433 గంటలు అయితే ఇది ఒరిజినల్ రీడింగ్ అని అయితే చెప్పడం జరిగిందనమాట. అలాగే ట్రాక్టర్కున్న పెయింటింగ్ కూడా ఒరిజినల్ 100% మంచి కండిషన్లో ఉందని అయితే చెప్పడం జరిగిందనమాట. అలాగే పెయింట్ కూడా ఒరిజినల్ పెయింటింగ్ అనమాట. ఎలాంటి పెయింటింగ్ అయితే చేయలేదని అయితే చెప్పడం జరిగిందనమాట. కావాలనుకున్న వాళ్ళు ఒకసారి అయితే చెక్ చేసుకోవచ్చు. దీని సంవత్సరం టైర్స్ వచ్చేసి మనకి 90% అయితే ఉందన్నమాట. ఈ 90% అనేది టైర్కి వచ్చిన ఇంజిన్తో పాటు వచ్చిన టైర్స్ అనమాట. అలాగే మంచి కండిషన్లో ఉన్నాయన్నమాట. ఎలాంటి ప్రాబ్లమ్స్ అయితే లేవు అనమాట. కావాలనుకున్న వాళ్ళు ఒకసారి అయితే చెక్ చేసుకోవచ్చు. దీని సంవత్సరం లొకేషన్ వచ్చేసి ఇది ఆంధ్రప్రదేశ్ ప్రకాశం డిస్టిక్ దర్శి అనే మండలంలో అలాగే చల్లివేంద్ర అనే గ్రామంలో అయితే ఉండడం జరిగింది. ఎవరైతే లొకేషన్ దగ్గరలో ఉంటారో వెళ్ళి చెక్ చేసుకోండి. అలాగే మీకు నచ్చితే తీసుకోవడానికి అయితే ట్రై చేయండి. ఆంధ్రప్రదేశ్ ప్రకాశం డిస్టిక్ దర్శి మండలం అలాగే చల్లివేంద్ర అనే గ్రామంలో అయితే ఉండడం జరిగింది. లొకేషన్ దగ్గరలో ఉన్నా వెళ్ళి చెక్ చేసుకోవచ్చు. అలాగే దర్శి మండలంలో ఎవరైనా సరే దగ్గరలో ఉన్నా వెళ్ళి చెక్ చేసుకోవచ్చు అనమాట. ఎవరైతే కావాలనుకుంటారో వాళ్ళు అయితే వాళ్ళతో మాట్లాడి వెళ్ళి చెక్ చేసుకొని తీసుకోవడానికి అయితే ట్రై చేయండి. ఓకే నా ఫ్రెండ్స్, ఇదే వీడియోలో చెప్పాలనుకుంటే మన ఛానల్ ఫస్ట్ టైం చూస్తున్న ప్రతి ఒక్కరు అయితే సబ్స్క్రైబ్ అయితే చేసుకోండి. పక్కన కనిపిస్తున్న బెల్ ఐకాన్ కూడా ఆల్ మీద ట్యాప్ చేయండి. అలాగే మీ యొక్క వెహికల్ ఏదైనా సరే అమ్మాలనుకున్నా ఇక్కడ స్క్రీన్ మీద కనిపించే వాట్సాప్ నెంబర్కి మీ యొక్క వెహికల్ సంబంధించిన ఫొటోస్ దానికి సంబంధించిన డీటెయిల్స్ అయితే పంపించండి. మన ఛానల్లో ఈ విధంగా ఫ్రీగా వీడియో అయితే చేయడం జరుగుతుంది. ఓకే నా ఫ్రెండ్స్, మహీంద్రా 575 డిఐ బండి అనమాట. 2018 మోడల్ దాదాపు మనకి ఒక 3 సంవత్సరాలు అయితే అవుతుంది. 4,90,000 అయితే చెప్పడం జరిగింది. ఇది ఫిక్స్ అమౌంట్ అయితే కాదు, మీరైతే మాట్లాడుకోవచ్చు. సింగిల్ బుక్ అనమాట. అలాగే టోటల్ రీడింగ్ వచ్చేసి 2,433 గంటలు అయితే తిరిగిందనమాట. ప్రకాశం డిస్టిక్ దర్శి మండలం చల్లివేంద్ర అనే గ్రామంలో అయితే ఉండడం జరిగింది. లొకేషన్ దగ్గరలో ఉన్న వెళ్ళి చెక్ చేసుకోవచ్చు. అలాగే 90% టైర్స్ అయితే ఉన్నాయని అయితే చెప్పడం జరిగింది అనమాట. ఓనర్ అనేది ఎవరి కింద టైటిల్ నెంబర్ అయితే ఉంటుంది. కావాలనుకున్న వాళ్ళు ఓనర్ అయితే మాట్లాడచ్చు. ఓకే నా ఫ్రెండ్స్, ఇది వీడియోలో చెప్పాలనుకుంటుంది మన ఛానల్ ఫస్ట్ టైం చూస్తున్న ప్రతి ఒక్కరు అయితే సబ్స్క్రైబ్ చేసుకుని డైలీ ఫాలో అవడానికి అయితే ట్రై చేయండి. మీ యొక్క వెహికల్ అమ్మాలి అనుకున్న ఇక్కడ స్క్రీన్ మీద కనిపించే వాట్సాప్ నెంబర్కి మీ యొక్క వెహికల్ సంబంధించిన ఫొటోస్ పంపించండి.